హాయ్ ఫ్రెండ్స్, ఐఎమ్ నిహారిక సురేష్. వెల్కమ్ టు మై ఛానల్ స్టార్ట్ విత్ హ్యాపీనెస్. ఈరోజు నేను స్వెటర్ వేసుకున్నాను ఎందుకంటే చాలా చలిగా ఉంది, వింటర్ స్టార్ట్ అయ్యింది కదా. అండ్ నేను ఈరోజు తీసుకోబోతున్న టాపిక్ కూడా అదేనండి. వింటర్ రాగానే చాలామందికి జలుబు దగ్గు అన్నీ వచ్చేస్తుంటాయి కదా. ఇంటి చిట్కాలని యూజ్ చేసి ఈ జలుబు దగ్గు నుంచి ఎలా రిలీఫ్ పొందాలి అనేది చెప్పబోతున్నాను. అది కూడా 10 చిట్కాలు చెప్పబోతున్నాను. ఓకే, ఇంకా వీడియో స్టార్ట్ చేసేద్దామా? చలో. టిప్ నెంబర్ 1, అల్లం ఉంటుంది కదా. అల్లం అనేది చాలా కోల్డ్ అండ్ కాఫ్ నుంచి రిలీఫ్ పొందడానికి చాలా హెల్ప్ చేస్తుంది. ఎందుకు అంటే అల్లంలో ఏవైతే యాంటీ ఆక్సిడెంట్స్ ఉన్నాయో అది మన గొంతు దగ్గర ఉన్న బ్యాక్టీరియాని క్లీన్ చేయడానికి చాలా బాగా యూజ్ అవుతుంది. అల్లం ముక్కల్ని కొంచెం వాటర్లో వేసి బాయిల్ చేసి ఆ వాటర్ తీసుకున్నట్టయితే తొందరగా రిలీఫ్ వస్తుంది. లేదా అల్లంని సాల్ట్లో ముంచి ఆ అల్లం ముక్కను తిన్నా కూడా తొందరగా రిలీఫ్ వస్తుంది. ఇప్పుడు టిప్ నెంబర్ 2, ఇది ఏంటంటే కొంచెం తేనె తీసుకొని అందులో దాల్చిన చెక్క పొడి అండ్ నిమ్మరసం కలిపి ఆ సిరప్ని తీసుకున్నట్టయితే తొందరగా రిలీఫ్ వస్తుంది. ఎందుకు అంటే విటమిన్ సి అనేది లెమన్లో చాలా ఎక్కువ ఉంటుంది కదా. విటమిన్ సి అనేది మన బాడీలో ఇమ్యూన్ సిస్టమ్ని పెంచడానికి చాలా బాగా యూజ్ అవుతుంది. సో ఈ టిప్ని వాడి చూడండి, చాలా బాగా రిలీఫ్ అనేది పొందుతారు. అండ్ నా టిప్ నెంబర్ 3, ఉల్లిపాయ ఉంటుంది కదా. ఉల్లిపాయ అనేది మన బాడీకి చాలా మంచిది. జనరల్గా మనకి వింటర్ రాగానే వెదర్ చేంజ్ అవ్వగానే ఏమవుతుంది, బాడీలో హీట్ అనేది ఎక్కువైపోతుంది. ఈ హీట్ని తగ్గించడానికి ఉల్లిపాయ అనేది చాలా బాగా యూజ్ అవుతుందండి. దానికి మనం ఏం చేయాలి అంటే తేనెలో ఉల్లిపాయ వేసి ఓవర్ నైట్ అంతా ఉంచి మార్నింగ్ ఆ సిరప్ తీసుకున్నట్టయితే తొందరగా రిలీఫ్ పొందొచ్చు. ఉల్లిపాయ వల్ల మన బాడీకి చాలా మంచి జరుగుతుంది. అండ్ నా టిప్ నెంబర్ 4, ఈ ప్రాసెస్ మ్యాక్సిమం అందరికీ తెలిసి ఉండొచ్చు. ఇది చాలా ఓల్డ్ థెరపీ కానీ చాలా బెనిఫిట్స్ అనేవి ఉంటాయండి. మార్నింగ్ లెగ్గానే వామ్ వాటర్లో కొంచెం సాల్ట్ వేసి గార్గల్ చేయడం వల్ల ఇక్కడ ఉన్న బ్యాక్టీరియా అంతా రిమూవ్ అయ్యి మనం ఆ వాటర్ని అవుట్ చేయాలి. దానివల్ల ఏమవుతుంది అంటే ఇక్కడ ఉన్న బ్యాక్టీరియా అంతా క్లీన్ అవుతుంది. దీనివల్ల చాలా బెనిఫిట్ ఉంటుంది. ఇది రోజు చేసినా కూడా చాలా మంచిది. అండ్ నా టిప్ నెంబర్ 5, ఇది మ్యాక్సిమం అందరికీ తెలిసి ఉండొచ్చు. ఏంటి అంటే కోల్డ్ కాఫ్ నుంచి చాలా మంచి రిలీఫ్ ఇవ్వడానికి టర్మరిక్ పౌడర్ అనేది చాలా బాగా యూజ్ అవుతుంది. దీనికోసం మనం వేడి పాలలోని టర్మరిక్ కానీ లేదంటే వేడి నీటిలో టర్మరిక్ పౌడర్ కానీ పసుపు కానీ యాడ్ చేసి పడుకునే ముందు తీసుకున్నట్టయితే మంచిగా రిలీఫ్ అనేది ఉంటుంది. టర్మరిక్ అనేది మన బాడీలో ప్రతి పార్ట్కి కూడా చాలా మంచిది. టర్మరిక్లో 300కి పైగా హెల్త్ బెనిఫిట్స్ అనేవి ఉన్నాయి. సో టర్మరిక్ వల్ల మన బాడీకి చాలా మంచిది. అండ్ నా టిప్ నెంబర్ 6, ఇదేంటంటే వాటర్లో ఒక 2 or 3 తులసి లీవ్స్ యాడ్ చేసి అందులో కొంచెం మిరియాలు అండ్ అల్లం వేసి మరిగించి ఆ వాటర్ తాగినట్టయితే చాలా మంచిది. ఎందుకు అంటే తులసిలో చాలా ఆయుర్వేదిక్ గుణాలన్నీ ఉంటాయి. తులసి కూడా మన బాడీకి చాలా మంచిది అండ్ కోల్డ్ అండ్ కాఫ్ నుంచి కూడా మంచిగా రిలీఫ్ వస్తుంది. అండ్ నా టిప్ నెంబర్ 7, ఇది ఏంటి అంటే ఎర్లీ మార్నింగ్ వామ్ వాటర్లోని తేనె అండ్ కొంచెం లెమన్ వేసి తీసుకున్నట్టయితే మన బాడీ అంతా కూల్గా అయ్యి ఇమ్యూన్ సిస్టమ్ అనేది పెరగడానికి చాలా బాగా యూజ్ అవుతుంది. అండ్ కోల్డ్ అండ్ కాఫ్ నుంచి కూడా మంచి రిలీఫ్ అనేది వస్తుంది. అండ్ నా టిప్ నెంబర్ 8, ఇదేంటంటే వెల్లుల్లిపాయ రెబ్బలు ఉంటాయి కదా. ఆ వెల్లుల్లిపాయ రెబ్బల్ని నెయ్యిలో ఫ్రై చేసి వేడిగా ఉంటున్నప్పుడు తీసుకున్నట్టయితే తొందరగా రిలీఫ్ వస్తుంది ఈ గొంతుకి అండ్ హార్ట్కి. ఎందుకంటే వెల్లుల్లిపాయ రెబ్బలు హార్ట్కి చాలా మంచిది. జనరల్గా మనకు కోల్డ్ అండ్ కాఫ్ రాగానే బ్రీతింగ్ తీసుకుంటున్నప్పుడు హార్ట్లో పెయిన్ రావడం, బరువుగా అనిపించడం గట్రా అవుతూ ఉంటుంది కదా. ఇది తీసుకున్నట్టయితే ఈ వెల్లుల్లిపాయ రెబ్బల్ని కొంచెం రిలీఫ్ అనేది వస్తుంది. అండ్ నా టిప్ నెంబర్ 9, ఇదేంటంటే వాటర్లో కొంచెం మిరియాలు, జీలకర్ర అండ్ ఇంకొంచెం బెల్లం ముక్క యాడ్ చేసి బాయిల్ చేసి తీసుకున్నట్టయితే చాలా మంచిది. బెల్లం కూడా హెల్త్కి చాలా మంచిది. అందులో ఉన్న వైటమిన్స్ కానీ లేదు అంటే అందులో ఉన్న ఐరన్ ఇవన్నీ బాడీకి చాలా మంచిది అండ్ ఇమ్యూన్ సిస్టమ్ని కూడా పెంచడానికి మంచిగా యూజ్ అవుతుంది. బ్లాక్ పెప్పర్ ఏదైతే యాడ్ చేస్తున్నామో అందులో ఉన్న స్పైస్ వల్ల మన గొంతు చుట్టూ ఉన్న బ్యాక్టీరియాని రిమూవ్ చేయడానికి అండ్ కఫం ఏదైతే ఉందో ఆ కఫం అంతా బయటకు వచ్చేయడానికి చాలా బాగా యూజ్ అవుతుంది. అండ్ నా టిప్ నెంబర్ 10, లాస్ట్ బట్ నాట్ ద లీస్ట్, ఇదేంటి అంటే జనరల్గా మనకి వింటర్ రాగానే వాటర్ అనేది తక్కువ తీసుకోవడం స్టార్ట్ చేస్తాం.
దానివల్ల బాడీలో హీట్ అనేది పెరిగిపోతూ ఉంటుంది అండ్ ఇమ్యూన్ సిస్టమ్ కూడా చాలా వీక్ అయిపోతుంది. ఇమ్యూన్ సిస్టమ్ ఎందుకు వీక్ అవుతుంది? విటమిన్ సి అనేది మనకు తక్కువగా ఉండడం వల్ల ఇమ్యూన్ సిస్టమ్ అనేది వీక్ అయిపోతూ ఉంటుంది. ఇమ్యూన్ సిస్టమ్ పెంచుకోవాలి అంటే వైటమిన్ సి ఉన్న ఫ్రూట్స్, వెజిటేబుల్స్ ఎక్కువగా తీసుకోవాలి. లైక్ ఆరెంజ్, పపాయ, పైనాపిల్, కివి, లెమన్ ఇలాంటివి ఎక్కువగా తీసుకున్నట్టయితే అండ్ కీరా, ఆనియన్ ఇలాంటివి ఎక్కువగా తీసుకున్నట్టయితే వైటమిన్ సి అనేది మన బాడీకి బాగా వచ్చి ఇమ్యూన్ సిస్టమ్ అనేది బాగా పెరుగుతుంది. ఇవేనండి 10 టిప్స్. వీటిల్లోని మీకు ఎప్పుడు ఏది యూజ్ అవుతుంది, ఏది మీకు కంఫర్ట్గా ఉంటుంది, ఏ ఇంగ్రీడియంట్ మీకు అవైలబుల్గా ఉందో అదే యూజ్ చేయండి. తప్పకుండా మీకు మంచి బెనిఫిట్ అనేది ఉంటుంది. మనం ఇప్పుడు వరకు నేను చెప్పినవన్నీ కూడా ఏంటి, అల్లం, వెల్లుల్లి, జీలకర్ర, తులసి, పసుపు అన్నీ ఇంట్లో దొరికిన ఐటమ్సే. అన్నీ కూడా హెల్త్కి చాలా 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 మంచిది. ఎక్కడ కూడా మనకి భయపడాల్సిన అవసరం ఉండదు. ఎందుకంటే ప్రతిదీ కూడా హోమ్ రెమెడీయే కదా. హోమ్ రెమెడీ వల్ల మనకి డిసడ్వాంటేజెస్ కానీ సైడ్ ఎఫెక్ట్స్ కానీ ఎక్కువగా రావు. బట్ ఏది మీరు ఫాలో అవ్వాలి అన్నా మీ ఇంట్లో పెద్దవాళ్ళని ఒకసారి కన్సల్ట్ చేసి వాడచ్చా లేదా ఒకసారి కన్ఫర్మ్ చేసుకొని వాడండి. మ్యాక్సిమం ఇంట్లో దొరికేదే కాబట్టి సైడ్ ఎఫెక్ట్స్ అనేవి ఉండవు. 1 or 2 days జలుబు ఉన్నట్టయితే ఇది తీసుకున్నట్టయితే తగ్గితే ఓకే, లేదు తగ్గలేదు ఇంకా 2 days కంటే ఎక్కువ జలుబు దగ్గు ఉంది అంటే కన్ఫామ్గా డాక్టర్ని కన్సల్ట్ చేసేయాల్సిందే. ఎందుకంటే ఇప్పుడు ఫ్లూస్ అన్నీ వచ్చేస్తున్నాయి కదా, స్వైన్ ఫ్లూ ఇలాంటివన్నీ జలుబు దగ్గు ద్వారా వచ్చేస్తున్నాయి కదా. 2 or 3 days కంటే ఎక్కువ ఉంటే కన్ఫామ్గా డాక్టర్ని కన్సల్ట్ చేయండి. స్టార్టింగ్ స్టేజ్లో అంటే ఈ 10 టిప్స్లో ఏదో ఒకటి ఫాలో అవ్వండి, చాలా యూజ్ అవుతుంది. వీటిల్లో మీకు చాలా తెలిసి ఉండొచ్చు, తెలియని కూడా ఉండొచ్చు. తెలియకపోతే ఈ వీడియో ద్వారా మీరు తెలుసుకున్నారు అనుకుంటున్నాను. మీరే కాకుండా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా షేర్ చేస్తే వాళ్ళకి కూడా తెలుస్తాయి. అండ్ వింటర్లో ఎక్కువగా వామ్ వాటర్ తీసుకోవడం స్టార్ట్ చేయండి. నేనైతే ఆల్రెడీ స్టార్ట్ చేశాను, మీరు కూడా తీసుకోండి. అండ్ ఈ వీడియో అయితే మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే నా వీడియోని లైక్ చేయండి. అండ్ మీరు ఏదైనా నాకు కామెంట్ చేయాలి అనుకుంటే కింద సజెస్ట్ చేయాలనుకుంటే కింద కామెంట్ సెక్షన్లో సజెస్ట్ చేయండి. తప్పకుండా మీ ఫ్రెండ్స్, ఫ్యామిలీకి ఈ వీడియోని షేర్ చేయండి. ఎవరికైనా ఎప్పుడైనా యూజ్ అవ్వచ్చు ఇందులో ఏ ఒక్క చిట్కా అయినా సరే. అండ్ మా ఛానల్ స్టార్ట్ విత్ హ్యాపీనెస్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న టింగ్ బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. ఓకేనా? మళ్ళీ నెక్స్ట్ వీడియోలో కలుస్తాను. బాయ్.